나에겐 꿈이 있습니다. 고객이 안심할 수 있는 보험을 만드는 꿈. 나에겐 꿈이 있습니다. 고객의 내일이 풍요로워지는 금융을 만드는 꿈. 나에겐 꿈이 있습니다. 인류의 미래를 위한 기술을 만드는 꿈. 고객을 먼저 생각하는 DB의 마음속에 사랑, 그곳에 DB의 꿈이 있다. DB. 구세군의 종소리는 365일 쉬지 않고 울립니다. 사람을 구하는 사람들. 구세군의 헌신에 믿음이 가서 정기 후원하고 있어요. 당신이 구세군입니다. 네,